మీకు ఇప్పుడు స్టీమ్ రిఫ్రెష్ ఆప్షన్ చూపిస్తానని చెప్పాను కదా, అది ఎందుకు ఎలా పనిచేస్తుందని. అదేంటంటే మామూలుగా మనం ఇప్పుడు పట్టు చీరలు బయటకు కట్టుకెళ్ళే ఫ్యాన్సీ చీరలు లాంటివి మంచివి మనం రెగ్యులర్గా ఉతికేవి కాదు, మిషన్లో వేసి తిప్పేవి కాదు, కనీసం చేత్తో కూడా ఉతకలేని బట్టలు ఉంటాయి కదా. మనం అవి ఏం చేస్తాము, డ్రై వాష్కి ఇస్తాం. ఆ 4 చీరలు అయ్యాక తీసుకెళ్ళి డ్రై వాష్ షాప్లో ఇచ్చేసి వస్తాం. ఆ ఆప్షన్ అలా డ్రై వాష్ అనమాట. ఇది డ్రై వాష్ అంటే కంప్లీట్ డ్రై కాదు, స్టీమ్ వస్తుంది, జస్ట్ స్టీము, నీటి ఆవిరి వస్తుంది లోపలికి. దాంతో ఆ నీటి ఆవిరితోటి చీరని ఆ క్లాత్, చీర డ్రెస్ ఏదైనా కానీ దాన్ని క్లీన్ చేస్తుంది అనమాట. దాని మీద ఉన్న మట్టి పోతుందంట, మురికి పోతుంది, బ్యాక్టీరియాని చంపేస్తుంది ఆ స్టీము. అలా నీట్గా డ్రై వాష్ చేస్తే చీరలు ఎలా వస్తాయి. డ్రై వాష్లో గంజి పెడతారు, అది వదిలేయండి, అది పక్కన పెట్టేసేయండి, గంజి అనేది పక్కన పెట్టేసేయండి. ఉతకడానికి వీలు లేని చీరల్ని మనం ఆ డ్రై వాష్కి ఇచ్చే చీరల్ని ఇది ఫ్రెష్గా బయటికి పంపిస్తుంది అనమాట. అది బయటకు పంపించాక జస్ట్ కొంచెం తడి ఉంటుందంట, అంటే 90% ఆరిపోతుంది, 10% మాత్రమే తడి ఉంటుంది అనమాట. దాంట్లో కొంచెం నెమ్ము ఉంటుంది. దాన్ని మనం ఒక 1 hour 2 hours అది మన వాతావరణాన్ని బట్టి ఎంతసేపట్లో డ్రై అవుతుందో తెలియదు కాబట్టి మనం కాసేపటి తీగ మీద వేసుకుంటే సరిపోతుంది అనమాట. అప్పుడు మళ్ళీ మడిచి లోపల పెట్టేసుకోవచ్చు. లేదనుకోండి మనకి అప్పటికప్పుడే ఐరన్ చేసుకోవడానికి మాత్రం ఆ తడి సరిపోతుంది అనమాట. ఈ ఆప్షన్ నేను ఇంతవరకు నేను కూడా వాడలేదు. మీ ముందే ఇప్పుడు నా చీర ఒకటి వేస్తాను, మంచి చీర, అంటే దాన్ని నీళ్ళలో పెడితే రంగులు ఇలా వచ్చేస్తాయి అనమాట. అట్లాంటి చీర సెలెక్ట్ చేశాను. ఆల్రెడీ ఎప్పుడో ఐరన్ చేసి అడుగును పెట్టేసింది. ఇది డ్రై వాష్ చేయలేదు కానీ ఐరన్ చేసి బీరువాలో అడుగును పెట్టేశాను అనమాట. అడుగును పెట్టేస్తే చాలా 1 year మనం 2 years అట్లా ఒక చీర వాడలేదనుకోండి, ఎంత బీరువాలో పెట్టి మనం నాప్థలిన్ బాల్స్ వేసినా, రిఫ్రెష్కి సంబంధించి రకరకాలు ఏం వేసినా కానీ ఒక రకమైన బ్యాడ్ స్మెల్ వస్తుంది, ఒక రకమైన ముక్క వాసన వచ్చేస్తుంది. అసలు మళ్ళీ కట్టుకోవాలంటే నచ్చదు. ఎప్పుడన్నా అవసరమే గబుక్కని తీసి కట్టుకుందామన్నా ఆ స్మెల్ ఉండడం వల్ల ఇప్పుడు కాదు నేను మళ్ళీ పెట్టేస్తాం. ఇంకా అలా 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 అడుగును పడిపోద్ది అనమాట ఆ చీర. అలా అడుగును పడిపోయిన చీర అది తీసుకొచ్చాను. ఇప్పుడు మీ ముందే నేను కూడా చూస్తాను అది ఎంతవరకు రిఫ్రెష్ చేస్తుందో, ఎలా ఉంటుందో. ఇప్పుడు చాలా వాసన వస్తుంది. సౌరి ఆ చీర ఇటీమ్మా. ఇదిగో చూడండి, ఇదైతే మామూలుగా ఉతికే చీర కాదు, మంచి చీర అనమాట. వాసన వస్తుంది, నాకే చిరాకుంది వాసన. బీరువాలో అడుగును పడిపోయిన ఒక రకమైన ముక్క వాసన, దీన్ని ఏమంటారో కరెక్ట్గా చెప్పలేను కానీ ఈ వాసన అయితే నాకు అస్సలు నచ్చదు. మన కబోర్డ్స్లో చాలా రోజుల నుంచి అడుగును పడిపోయిన బట్టల్లో వచ్చే వాసన అనమాట ఇది. ఇంతకుముందు రోజుల్లో ఇట్లా వస్తే నేను డ్రై వాష్కి ఇచ్చేదాన్ని. ఇది అడుగును పడిపోయింది, తీస్తున్నాను, అబ్బా నచ్చట్లేదు వాసన అని చెప్పేసి మళ్ళీ లోపలికి ఐరన్ మడత కూడా పోలేదు. చూడండి, ఐరన్ చేసి అట్లాగే ఉంది, బ్లౌజ్ కూడా ఐరన్ చేసి అట్లాగే ఉంది. ఈ కలరు మిక్స్ అవ్వకుండా జాగ్రత్తగా ఇది డ్రై వాష్ చేసి పంపిస్తుందని నేను తెలుసుకున్న దాన్ని బట్టి అర్థమైంది. ఇప్పుడు మీ ముందే ఈ చీరని దీంట్లో వేస్తాను, చూద్దాం ఎలా అవుతుందో. నేనైతే ఫస్ట్ పట్టు చీరలు కూడా వేసేయచ్చు, మంచి పట్టు చీరలు కూడా వేసేయచ్చు అని చెప్పారు వాళ్ళు. నేను కూడా చూశాను, కానీ కొన్ని వీడియోస్లో చూశాను ఎవరు పట్టు చీర వేయట్లేదండి. మరీ అన్యాయం. పట్టు చీర కాకపోయినా కనీసం రంగులు అంటుకునే చీరలు కానీ కొంచెం ఇట్లాంటి చీరలు వేసి చూపిస్తే కదా మనకు తెలుస్తుంది. వాళ్ళు అతి జాగ్రత్తగా ఎక్కడ పాడవుతాయన్న భయంతో ఏం చేశారంటే, వేసినా కానీ పాడవకుండా ఉంటాయి కదా, ఒక రకమైన సిల్క్ కలిసిన, ఒక రకమైన బయటకు కట్టుకునే అయినా కానీ చిన్న చిన్న పార్టీలకు కట్టుకునేవి సిల్క్ కలిసిన పాడవకుండా ఉండే రంగులు ఊరని పట్టు చీరలు కొన్ని ఉంటాయి. చూడడానికి పట్టు చీరలు లాగా ఉంటాయి కానీ అవి పట్టు చీరలు కాదనమాట. నిజం పట్టు అయితే కాదు, నిజం కాటన్ కూడా కాదు అది. అట్లాంటి వేసి ఇది సూపర్ అని చూపిస్తే మనకి ఎట్ట అర్థమవుతుంది. అందుకే తెగించి నేను ఇది వేసేద్దాము, చూద్దాము, మిషన్ మీద నమ్మకంతో వేసేద్దాం అనుకుంటున్నాను. ఇది ఈ కలరు మా అమ్మ చెప్తుంది, మిషన్ ఉతుకుతుంది అన్నా కదా అని ముందే ఫస్టే పట్టు చీర వేసేసి ఇవ్వక అది ఏం చేసి బయటికి పంపిస్తుందో, కాస్ట్లీ చీర ఇవ్వక ఫ్యాన్సీ చీర అనింది. ఇది కూడా ఏం తక్కువ కాదండి, ఇది కూడా ఒక 5000 అప్పుడు ఎప్పుడో కొన్నాను, ఇప్పుడు కాదులేండి, చాలా రోజులు అయిపోయింది. ఇదన్నమాట, ఓకేనా. ఇలా ఓపెన్ చేసి మీ ముందే ఇప్పుడు వేస్తాను. వాసన మాత్రం నాకు అస్సలు చిరాకు ఉంది వాసన, అందుకని నేను వాడకుండా లోపల పెట్టేశాను అనమాట, ఓకేనా. కానీ నాకు చాలా ఇష్టం, ఈ కలర్ బాగా ఇష్టం, ఈ చీర అంటే ఇష్టం. కానీ డ్రై వాష్కి కూడా ఇలా ఎందుకునో
ఒకసారి ఎప్పుడో ఇచ్చాను, మళ్ళీ కట్టుకున్నాను, మళ్ళీ లోపల పెట్టేశాను. ఇంకా 2-3 ఇయర్స్ పైన అయింది ఇది కట్టుకొని. చూసారా ఐరన్ మడుతున్న అలగను కూడా అడగల, నేనే ఇప్పుడు తీసేసాను. బ్లౌజ్ ఓకేనా, ఒక్క జత వేద్దాం. దీంట్లో చెప్తాను ఉండండి, వేసేసి ముందు వాసన వస్తుంది ఇది. డోర్ ఊరికట్ట నెట్టేయడమే. ఈ స్టీమ్ అండ్ రిఫ్రెష్ ఆప్షన్లో 2 జతల కన్నా ఎక్కువ వేయకూడదండి. 2 జతలు అంటే 4 బట్టలు, అంటే మరీ ఎక్కువ బట్టలు వేసేస్తే నీట్గా చేయదనమాట అది. అందుకని చెప్పేసి వాళ్ళు చెప్పింది ఏంటంటే 2 జతలు అయితే వేయచ్చు. 2 చీరలు 2 బ్లౌజులు వేయచ్చు, లేదా ప్యాంటు షర్ట్లు 2 జతలు వేయచ్చు. ఏదైనా 2 జతలు వేయచ్చు అని చెప్పారనమాట. ఇప్పుడు ఈ మిషన్ ఉన్న చీర వేసేసాను, చూడాలి ఎట్లా చేస్తుందో. ఓకేనా.